أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. واعتصموا بحبل الله جميعا ولا تفرقوا. واذكروا نعمة الله عليكم إذ كنتم أعداء فألف بين قلوبكم فأصبحتم بنعمته إخوانا وكنتم على شفا حفرة من النار فأنقذكم منها. كذلك يبين الله لكم آياته لعلكم تهتدون. بسم الله الرحمن الرحيم. ދިވެހިރާއްޖޭގެ ޢިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު، ކެބިނެޓް މިނިސްޓަރސް، ހދ. އަތޮޅު ކައުންސިލްގެ ރައީސް އަދި މެމްބަރުން، ވަޑައިގެން ތިއްބެވި އެންމެހާ ޢިއްޒަތްތެރިން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، މިއަދު އަޅުމެން މި ފާހަގަކުރާ ރަސްމިއްޔާތަކީ ހދ. އަތޮޅުގަ ރިސޯޓެއް ތަރައްގީކުރުމުގެ ޢަމަލީ މަސައްކަތް ފެށުމުގެ ރަސްމިއްޔާތު. މި ޙަފްލާގަ ކީރިތި ޤުރުއާނުގެ ބަރަކާތުން ފައްޓަވާ ދެއްވީ އަލްފާޟިލް މުޙައްމަދު ފާއިޤް ޙުސައިން. ދެން ކުރިއަށް މިއޮތީ ހދ. ނާގޯށި ޓޫރިސްޓް ރިސޯޓެއް ގޮތުގަ ތަރައްގީކުރުމުގެ ޢަމަލީ މަސައްކަތް އިފްތިތާޙްކޮށްދެއްވުން. އެންޑް ޕްލޭނިން އަލްފާޟިލް މޫސާ ޒަމީރު. އަރިހުގަ ވަޑައިގަންނަވާނީ އެމްޓީޑީސީގެ ޗެއާމަން އަލްފާޟިލް ޢަބްދުﷲ ފާއިޒް، ބެންކް އޮފް މޯލްޑިވްސްގެ ސީއީއޯ އަލްފާޟިލް މުޙައްމަދު ޝަރީފް އަދި ބެންކް އޮފް މޯލްޑިވްސްގެ ޗެއާމަން އަލްފާޟިލް އަޙްމަދު ޙަބީބް. ދެއްކެވުން. ނިޔާޒް. بسم الله الرحمن الرحيم. الصلاة والسلام على خاتم الأنبياء والمرسلين وعلى آله وأصحابه أجمعين. ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ، އެމްޓީޑީސީގެ ޗެއާމަން އަލްފާޟިލް ޢަބްދުﷲ ފާއިޒް، ދައުލަތުގެ އެހެނިހެން ބައެއް ވަޒީރުން، މިއަދު ޙަފްލާއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރި ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން މިއަދު މި ވަގުތު މި ހިނގަމުންދާ މި ރަސްމިއްޔާތަކީ ހދ. ނާގޯށި މި ރިސޯޓް އެމްޓީޑީސީން ތަރައްގީކޮށް، އެ މަސައްކަތް އަމަލީ ގޮތުން ފެއްޓުމުގެ، އެ މަސައްކަތް އަމަލީ ގޮތުން ފެއްޓުމުގެ ގޮތުން އަޅުގަނޑުމެން ބާއްވާ ރަސްމިއްޔާތެއް. އަދި މި ރަސްމިއްޔާތަށް ރާއްޖޭގެ އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަޑައިގެން ދެއްވި ކަމަށްޓަކާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު މޯލްޑިވްސް ޓޫރިޒަމް ޑިވެލޮޕްމަންޓް ކޯޕަރޭޝަންގެ ނަމުގަޔާ އަދި އެންމެހާ ބޭފުޅުންގެ ނަމުގަ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އެމަނިކުފާނަށް މަރުޙަބާއާ ޝުކުރު ދަންނަވަން. އަދި އެއަށްފަހުގަ މި ރަސްމިއްޔާތަށް ވަޑައިގެން ތިއްބެވި ދައުލަތުގެ އެހެނިހެން ވަޒީރުންނާ އަދި އެހެނިހެން ހުރިހާ ބޭފުޅުންނަށްވެސް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އަޅުގަނޑުގެ މި ވާހަކަ ދިގެއް ނުކުރާނަން، އެހެންނަމަވެސް މި ކުރުކުރު ވާހަކަކޮޅެއް ކުރިއަށް ގެންދިއުމުގެ ކުރީގަ ހަގީގަތުގަވެސް މިއަދު އަޅުގަނޑުމެން މި ވަރަށް އުފާވި ދުވަހެއް މި. ރާއްޖޭގެ ރައީސުލްޖުމްހޫރިއްޔާގެ ފުރަތަމަ ފަހަރަށް މިފަދަ މި ޕްރޮޖެކްޓެއް އިފްތިތާޙު ކުރުމުގެ ރަސްމިއްޔާތުގަ ބައިވެރިވެވަޑައިގަންނަވާ، އަދި ޚާއްޞަކޮށް ހދ. އަތޮޅުގެ ރައްޔިތުންނަށް ވެވަޑައިގެންފައި ވައުދު އެއީ މިއަތޮޅުގަ އަދި ރިސޯޓެއް ނެތުމާ އެކީގަ، މި ރިސޯޓް ވީހާވެސް އަވަހަކަށް މިއަތޮޅުގަ އޮތުމުގެ މުހިއްމުކަން އެ ވައުދު ފުއްދަވާ ދެއްވިގެން މިއަދު ދާކަށް މީ އެއީ އަޅުގަނޑުމެންނަށް މިއަދު ހަމަ ހަގީގަތުވެސް ލިބުނު، އަދި އެމްޓީޑީސީއަށްވެސް ލިބުނު ވަރަށް ބޮޑު އުފަލެއް. އަދި މި ކުންފުނީގެ އެންމެހާ ހިއްސާދާރުންނަށްވެސް ލިބިގެންދާނެ ވަރަށް ބޮޑު އުފަލެއް ކަމުގަ އަޅުގަނޑު ދެކެން. އެހެންކަމާއެކު، މި އުފާވެރި މި މުނާސަބަތުގަ މި ޙަފްލާގަ އަދިވެސް އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ވަރަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އާދެ، އެނގިވަޑައިގަންނަވާނެ ފަދައިން އެމްޓީޑީސީން މިރަށް ތަރައްގީ ކުރުމަށްޓަކާ ފާއިތުވެދިޔަ 17 ވަރަކަށް އަހަރު ތެރޭގަ މަސައްކަތް ކުރެވިފައިވޭ. އެހެން ނަމަވެސް، ދިމާވި އެކި އެކި ގޮންޖެހުންތަކާ ދަތިތަކާ ހެދި މި ޕްރޮޖެކްޓް ވަކި ހިސާބަކަށް ކުރިއަށް ގެންގޮސް، ދެން އެ ކުރިއަށް ނުގެންގޮސް އޮތީ ގާތްގަނޑަކަށް 2011 ވަނަ އަހަރުން ފެށިގެން ކުރިއަށް ނުގެންގޮސް އޮތީ. އެހެން ނަމަވެސް، އަޅުގަނޑު މިތަން ތަރައްގީ ކުރުމަށްޓަކާ އެކި ގޮތްގޮތަށް އެކި އެކި ފަރާތްތަކާސް ވާހަކަ ދެކެވި، އިންވެސްޓަރުންނާސް ވާހަކަ ދެކެވި، އަދި ބައެއް ފަރާތްތަކަށް މިރަށް މި ތަރައްގީ ކުރުމަށްޓަކާ އަޅުގަނޑުމެން މިރަށް ސަބްލީސް ވެސް ކުރެވިފައިވޭ. އެހެންނަމަވެސް ދިމާވި އެކި ގޮންޖެހުންތަކުން އެ ބައެއް ކަހަލަ މާލީ ދަތިތަކާ ހުރެ މިރަށް ތަރައްގީ ނުވެ ކުރިއަށް މިއަދު މިހިސާބަށް މިއަށް އައީ. އެހެންނަމަވެސް އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާ ދިވެހިރާއްޖޭގެ ޒައާމަތާ ހަވާލުވެވަޑައިގަތުމާ އެކުގަ އެމަނިކުފާނުގެ އެންމެ ފުރަތަމަ އިސްކަމެއް ދެއްވި އެއްކަމަކީ ދިވެހިރާއްޖޭގެ ރަށްތައް އަތޮޅުތަކުގެ ތެރެއިން ހދ. އަތޮޅުގަ މި ރިސޯޓެއް ނެތުމާ އެކީގަ މިއަތޮޅުގަ މި ރިސޯޓެއް އެމަނިކުފާނު ވައުދުވެވަޑައިގެން ގޮތަށް ރިސޯޓެއް ތަރައްގީކޮށް، ހދ. އަތޮޅުގަ ރިސޯޓެއް ނެއްކަން އެމަނިކުފާނު ނާވާދޫގަ ވިދާޅުވި ފަދައިން އެ ފަޅުކަން މިއަދު ފިލާގެންދާ އުފާވެރި މުނާސަބާ މިއަދު މި އަޅުގަނޑުމެން ފާހަގަކުރަން މިދަނީ. ހަމަ އެއާއެކުގަ އަޅުގަނޑު ދަންނަވަން އޮތީ، އެމްޓީޑީސީން މިރަށް މިހާރު ތަރައްގީ ކުރުމަށްޓަކާ ބޭނުންވާ ހުރިހާ ކަމެއް މިއޮތީ ހަމަޖެހިފަ. ބޭންކް އޮފް މޯލްޑިވްސްގެ ލޯނެއްގެ، ބޭންކް އޮފް މޯލްޑިވްސުން މި ކުންފުނި ނަގާ ލޯނަކުން މިރަށް ތަރައްގީ ކުރެވެން ދާނީ. މިހާރުސް މިރަށުގެ މަސައްކަތް، މި ސާފުކުރުމުގެ މަސައްކަތްތަކާ މޮބިލައިޒް ކުރުމުގެ މަސައްކަތް މިހާރުސް މިދަނީ ކުރިއަށް. އަޅުގަނޑުމެން ރާވާފައި ގޮތަށް، ޕްލޭން ކުރެވިފައި ގޮތަށް އިރާދަކުރެއްވިއްޔާ، އަންނަ އަހަރު ޑިސެމްބަރު މަހުގެ 30 ވަނަ ދުވަހުގެ ކުރިން މިރަށް ފުލް އޮޕަރޭޝަނަށް އަޅުގަނޑުމެން ގެންނާނަން. އެއްވެސް މަޑުޖެހުމެއް ނެތި މިރަށުގެ މި އަޅުގަނޑު ޕްލޭން ކުރެފައި ގޮތަށް ހުރިހާ ކަންކަން ކުރިއަށް ދާނީ. މިރަށް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ ވަނީ ދެ ފޭސްއަކަށް ބަހާލެވިގެން. އެއީ މި ރަށަކީ ރާއްޖޭގެ ޓޫރިސްޓް ރިސޯޓުގެ ގޮތުގަ ގާތްގަނޑަކަށް ތަރައްގީކޮށް ނިމޭއިރު، އެންމެ ބޮޑު ރަށެއްގެ ގޮތުގަ އޮންނާނެ އެއް ރަށް މި ރަށަކީ. އެއީ ގާތްގަނޑަކަށް 70 ހެކްޓަރު މި ރަށުގެ ބޮޑުމިނުގަ އެބަ. އެހެންވީމަ މި ރަށް ދެ ފޭސްއަކަށް ބަހާލެން ކުރިއަށް މި ގެންދަނީ. އަދި ފުރަތަމަ ފޭސްގަ ތިބޭފުޅުންނަށް މިހާރު ފެނިވަޑައިގަންނަވާނެ ދެންމެ އިފްތިތާޙް ކުރެވުނު މި ރަށް ގާތްގަނޑަކަށް އޮންނާނެ ގޮތުގެ ތަސައްވަރެއް މިހާރު ފެނިވަޑައިގަންނަވާނީ. އެއީ އަޅުގަނޑު މިހާރު ތަރައްގީ ކުރުން ހަމަޖެހިފަ އޮތީ މި ރަށުގަ 183 ވިލާ. އެއީ މި 100 ވޯޓަ ވިލާޔާ އަދި 83 ބީޗް ވިލާ. އެހެންނަސް މި ރަށުގަ މި އިންފްރާސްޓްރަކްޗަރ ގާއިމް ކުރެވިގެން ދާއިރު ދާނީ މުޅި ރަށަށް އެއްކޮށް ނިމިގެން އޮންނައިރުގަސް އެ ޚިދުމަތް ދެވޭނެ ގޮތަށް ކުރިއަށް ދާނެ. އެހެންމަ އަޅުގަނޑުމެން އަންނަ އަހަރު ޑިސެމްބަރަށް މިހާރު ނިމުމަށް އަމާޒު ހިފާ މިއޮތީ 183 ކޮޓަރި. އެގޮތަށް ކުރިއަށް ދާނެ. އޭގެ ތެރޭގަ ބީޗް ވިލާޒާ، ޖެކޫޒީ ބީޗް ވިލާޒާ، އަދި ވޯޓަ ވިލާޒާ، އެކި ހަތަރު ކެޓަގަރީގެ ވިލާސްތައް މީގެ ހިމެނިގެން ދާނެ. އެހެންމަ އެގޮތަށް މި ރަށް ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިއޮތީ މި ރަށް ކުރެހުންތަކާ އަދި މި ކޮންސްޓްރަކްޝަން މަސައްކަތް ކުރުމަށްޓަކާ ބޭނުން މަސައްކަތް މިހާރު ފަށައިގެން ކުރިއަށް ގެންދަން. އިރާދަކުރެއްވިއްޔާ މިއަދުން ފެށިގެން މިހާރު މަސައްކަތް ފެށިފަ އޮތީ. އެހެންނަމަވެސް ކުރިއަށް މިއަށް މި ދޮޅު އަހަރެއްހާ ދުވަސް ތެރޭގަ ހުއްޓުމެއް ނެތި މެދުކެނޑުމެއް ނެތި މި ރަށުގެ މަސައްކަތް ކުރިއަށް ދާނެ. އަދި އޭގެ އިތުރުން އަޅުގަނޑު ދަންނަވާލަން ބޭނުންވާ އެހެން ވާހަކަ އެބަ އެއީ މި ރަށް ތަރައްގީކޮށް ނިމުނީމަ މި ހދ. އަތޮޅު ރައްޔިތުންގެ ވަރަށް ބޮޑު އުއްމީދެއް މިއަދު މި އަޅުގަނޑު ހާސިލްވެގެން މިދަނީ. އެއީ މި ރަށުގެ މި ރިސޯޓެއްގެ ގޮތުގަ ތަރައްގީކޮށް ހުޅުވުނީމަ ގާތްގަނޑަކަށް މި ރަށުގެ 600 ވަޒީފާ އުފެދިގެން ދާނެ. ހަމަ އޭގެ ސަބަބުން މި އަތޮޅުގެ ރައްޔިތުންނަށާ އަތޮޅުތަކުގެ މި އިޤްތިޞާދީ ގޮތުން ވަރަށް ގިނަ ކަންތައްތަކެއް ކުރެވިގެން ދާނެ. އަދި ހަމައެއާއެކު އަޅުގަނޑުމެން މިހާރު ޕްލޭން އެއްގޮތުން އަންނަ އަހަރު ކުރީކޮޅުގަ މި އަތޮޅުގަ މި ރިސޯޓު ހުޅުވެން ވާއިރަށް މި މުވައްޒަފުންނަށް ތަމްރީންތައް ދިނުމަށް ރަށްރަށަށް ވިޒިޓުކޮށް، މި މުވައްޒަފުންތައް ނަގާ ތަމްރީނުކޮށް ހުޅުވެން ވާއިރަށް އެކަންކަން ވެސް އަޅުގަނޑުމެން ކުރާނަން. އެހެންމަ އެވަރަށް އަޅުގަނޑުމެން ތައްޔާރުވެފަ އޮތީ. އެހެންމަ އިޤްތިޞާދީ ގޮތުން އަތޮޅަށް ވަރަށް ގިނަ ކުރިއެރުންތަކެއް ލިބި، އެތައް ބަޔަކަށް މީގެ ފައިދާޔާ ނަފާ ލިބިގެން ދާނެ. އަދި ހަމަ އެއާއެކު އެމްޓީޑީސީގެ ހިއްސާދާރުންނަށް އަޅުގަނޑު ޔަގީންކޮށް މި އަރުވަނީ މިއަދު އެބޭފުޅުން އުއްމީދު ކުރި ފަދަ ގޮތަށް ދިވެހިރާއްޖޭގެ އެމްޓީޑީސީން މި ކުރިއަށް ގެންދާ މަސައްކަތް އެއްވެސް ހުއްޓުމެއް ނެތި ކުރިއަށް ދާނެ ކަމަށް. އެހެންވީމަ، އަޅުގަނޑު މި ޕްރޮޖެކްޓް އެނގިވަޑައިގަންނަވާނެ ފަދައިން އަދިވެސް ފަހަރު މި ކުރިއަށް މި ގެންދަނީ މީ ދިވެހިރާއްޖޭގެ ހުރިހާ އަތޮޅުގެ ހުރިހާ ހިސާބެއްގަ ޓުއަރިޒަމް ތަރައްގީކޮށް، ޓުއަރިޒަމްގެ ނަފާ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށް ލިބިދިނުމުގެ މަތިވެރި އަޒުމް ރައީސުލްޖުމްހޫރިއްޔާ އެމަނިކުފާނު ވައުދުފުޅު ތެރޭގަ ހިމަނުއްވާފަ އޮތީތީވެ، އެއާ ގުޅިގެން އެމަނިކުފާނު ވި ވައުދުގެ ދަށުން އަޅުގަނޑުމެން މި ކަން ކުރިއަށް މި ގެންދެވިގެން ދަނީ. އަޅުގަނޑުމެން ވޭތުވެދިޔަ ސަރުކާރުތަކުގެ ވަރަށް ބޮޑު ގިނަ މަސައްކަތްތައް ކުރިން ފައިނޭންސް ލިބޭތޯ ކަންތައްތައް ކުރެވޭތޯ ބެލިން. އެހެންނަމަސް އެމަނިކުފާނު މި ކުރެއްވި މަސައްކަތްޕުޅުން މިނިސްޓްރީ އޮފް ފިނޭންސް އަދި ޓޫރިޒަމްއާ އެކު ކުރެއްވި މަސައްކަތުން އަޅުގަނޑުމެންނަށް މިއަދު ބޭންކް އޮފް މޯލްޑިވްސުން މި ލޯން ހަމަޖެހިގެން މިގެންދިޔަ. އެކަމަށްޓަކައި މަނިކުފާނަށް ވަރަށް އިޚްލާޞްތެރިކަމާއެކު އަޅުގަނޑު ޝުކުރު ދަންނަވަން. އަދި މި ވަގުތަކީ ވަރަށް ތަންކޮޅެއް ހޫނުގަދަ ވަގުތެއް ވުމާއެކު އަޅުގަނޑު ވާހަކަ އެހާ ދިގުކުރާކަށް ނެތިން. އެހެންމަ އަޅުގަނޑު ކުރިންވެސް މި ދެންނެވި ގޮތަށް އަދި އެއްވާހަކަ ދަންނަވާލާނަން ނިންމާލުމުގެ ކުރީގަ، މިހާރު މިރަށް ހުޅުވުމާއެކު މިރަށް އޮޕަރޭޓް ކުރާނީ އިންޓަރނޭޝަނަލް ބްރޭންޑަކުން. އެހެން އެ ބްރޭންޑާއެކުވެސް ވާހަކަ ދެކެވި އެމްއޯޔޫގެ ސައިން ކުރެވި، އެކަންކަން ވެސް މިހާރު ކުރިއަށް ދާ ވާހަކަ ތިބޭފުޅުންގެ ހުރިހާ ބޭފުޅުން މައުލޫމާތަށްޓަކާ ވެސް ދަންނަވަން. އަދި އެއްފަހަރު އިއްޒަތްތެރި ރައީސުލްޖުމްހޫރިއްޔާއަށް އަޅުގަނޑު ޔަގީންކޮށް މި އަރުވަނީ އަޅުގަނޑުމެން އަންނަ އަހަރު ޑިސެމްބަރު މަހު 31 ގެ ކުރިން އިރާދަކުރެއްވިއްޔާ މި ރިސޯޓް ހުޅުވާފަ މި ތަނުގެ ނަފާޔާ މަންފާ އަދި އިޤްތިޞާދީ ފައިދާ ހުރިހާ ކަންތައް މިއަތޮޅުގެ ހުރިހާ ރައްޔިތުން ލިބިދެވޭނެ ގޮތަކަށް މި މަސައްކަތް ނިންމާނަން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. ޝުކުރިއްޔާ. އާދެ، މިހާ ހިސާބުން މި ހަފްލާގެ ނިމުމަކާ ހަމައަށް މި އައީ. ހުރިހާ ބޭފުޅުންގެ ޝަރަފުގަ ތައްޔާރު ކުރެވިފައިވާ ބިލެއް މީރުކޮށްލުމަކަށް އިންސާފު ކޮށްލަދެއްވުން އެދެން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. އާދެ، އަޅުމެން ތިބޭފުޅުންނާ ހަމައަށް މި ގެނެސްދިނީ ރައީސުލްޖުމްހޫރިއްޔާ ހދ. އަތޮޅަށް ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން އެ އަތޮޅުގެ ނާގޯށީގަ ތަރައްގީ ކުރުމަށް ހަމަޖެހިފަ މިވާ ޓޫރިސްޓް ރިސޯޓްގެ އަމަލީ މަސައްކަތް ފެށިގެން ދިޔަ އެ ރަސްމިއްޔާތު. މި ނާގޯއްޓަކީ މީގެ ގާތްގަނޑަކަށް 2006 ވަނަ އަހަރު މި މަސައްކަތް ފެށި އަދި ޓޫރިސްޓް ރިސޯޓެއް ތަރައްގީ ކުރުމަށްޓަކާ ސަރުކާރުން އެމްޓީޑީސީއާ ހަވާލު ކުރި މަޝްރޫއެއް ނަމަވެސް، މަޝްރޫއުގެ މަސައްކަތް ނުނިމި ތިން ފަހަރެއްގެ މަތިން މިހާރު މިވަނީ މަސައްކަތް ރަސްމީކޮށް ފެށިފަ. އެހެންނަމަވެސް، ރައީސުލްޖުމްހޫރިއްޔާ ޑޮކްޓަރ މުޙައްމަދު މުޢިއްޒު މިވަނީ ހދ. ދާލްގެ ރައްޔިތުންނަށް ނާގޯށީގެ އަމަލީ މަސައްކަތް ނިންމާ، އެމަނިކުފާނުގެ މި ދައުރުގެ ތެރޭގަ ނާގޯށީގެ ނަފާ ސަރަހައްދީ ފެންވަރުގެ ހަމަ ހުރިހާ ރަށަކަށް ލިބިގެން ދާނެކަން ހަމަ އެ އުފާވެރި ހަބަރު ރައްޔިތުންނާ ހިއްސާ ކުރައްވާފަ. ހދ. ދާލް އިންޓަނޭޝަނަލް މި ތަރައްގީ ކުރެވިފަވާ ހަނިމާދޫ އިންޓަނޭޝަނަލް އެއާޕޯޓާ އެކީގަ މި ސަރަހައްދަށް ފަތުރުވެރިކަން ތަރައްގީވެ ފުޅާވެގެން ދާނެކަމަށް މި އެރަށުގެ އެ ސަރަހައްދުގެ ހުރިހާ ރައްޔިތުން ވެސް ހަމަ އުއްމީދު ކުރޭ. ރައީސުލްޖުމްހޫރިއްޔާ ހދ. ދާލަށް މި ކުރަމުން ގެންދަވާ ދަތުރުފުޅުގެ ތެރެއިން ކުރިއަށް ދެން އޮތީ ނޮޅިވަރަންފަރު އަދި ނޮޅިވަރަން މި ދެރަށަށް އެމަނިކުފާނު ކުރައްވާ ދަތުރުފުޅު. އަޅުމެން އެމަނިކުފާނުގެ މި ދަތުރުފުޅުތަކާ ގުޅޭ ހުރިހާ މައުލޫމާތުތަކެއް ވެސް ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން ދާނަން. އެހެންނަމަވެސް މިވަގުތަށް މި ކަވަރޭޖް ކުރުކޮށްލާނަން. ވައްސަލާމް ޢަލައިކުމް. ކޮންމެއަކަސް ތި ވިދާޅުވިހެން ބޮޑުތަކުރުފާނުގެ އެ ޖިހާދުގެ ބައިވެރިން،